హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మెడిసిన్స్ తెలుగులో యూట్యూబ్ ఛానల్. ఈరోజు మనము రివ్యూ చేయబోతున్న ట్యాబ్లెట్ వచ్చేసి చెస్ట్ ఆన్ కోల్డ్. దీన్ని సిప్లా కంపెనీ మ్యానుఫ్యాక్చరింగ్ చేస్తుంది. దీని ప్రైస్ వచ్చేసి 42 రూపీస్. ఇది ఒక స్ట్రిప్కి 10 టాబ్లెట్స్ అని ఉంటాయి. దీంట్లో కెమికల్స్ చూసినట్లయితే సిట్రజైన్ హైడ్రోక్లోరైడ్ 5 మిలీగ్రామ్స్, పారాసెటమాల్ 325 మిలీగ్రామ్స్ అండ్ ఫినైలెఫ్రిన్ 10 మిలీగ్రామ్స్. ఇవి దీంట్లోనే కెమికల్ కంపోజిషన్. ఈరోజు ఈ వీడియోలో మనము ఈ చెస్ట్ ఆన్ కోల్డ్ యొక్క ఉపయోగాలు, దుష్ప్రభావాలు, ఎలా వాడాలి, ఎవరెవరు వాడాలి, ఇది ఎలా పనిచేస్తుంది, ఇవన్నీ చూద్దాం. ముందుగా ఈ వీడియో నచ్చినట్లయితే మీకు లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, మెడిసిన్స్ తెలుగులో ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నేను మీ నుంచి ఆశించేది ఒక లైక్ అండ్ సబ్స్క్రిప్షన్ మాత్రమే. ఇప్పుడు మనము దీని యొక్క ఉపయోగాలు చూసుకున్నట్లయితే మెయిన్గా కామన్ కోల్డ్ సిమ్టమ్స్ లైక్ ఎలాంటివంటే మనకు దగ్గు మరియు జలుబు ఈ రెండు వచ్చినప్పుడు ఈ చెస్ట్ ఆన్ కోల్డ్ ట్యాబ్లెట్స్ అనేటివి వాడుకోవచ్చు. మరియు సోర్ థ్రోట్ అంటే గొంతులో మంటగా, గొంతు నొప్పిగా ఉన్నప్పుడు కూడా ఈ చెస్ట్ ఆన్ ట్యాబ్లెట్ అని పనిచేస్తుంది. మరియు పంటి నొప్పులు లైక్ బాడీ పెయిన్స్ లైక్ పంటి నొప్పి, చెవి నొప్పి, తలనొప్పి ఇలాంటి నొప్పులు అన్నిటికీ ఈ చెస్ట్ ఆన్ కోల్డ్ ట్యాబ్లెట్ అనేది బాగా ఉపయోగపడుతుంది. మరియు సమ్ టైప్ ఆఫ్ స్కిన్ ఇన్ఫెక్షన్స్, స్కిన్ ర్యాషెస్కి దీంట్లో ఉన్న సిట్రజన్ అనేది బాగా పనిచేస్తుంది. చెస్ట్ ఆన్ కోల్డ్ ట్యాబ్లెట్ యొక్క సైడ్ ఎఫెక్ట్స్ చూసుకున్నట్లయితే ఇవి అందరిలోనూ రావు, బట్ కొంతమందికి ఇలాంటివి వస్తుంటాయి. అవి మెయిన్గా వామిటింగ్. ఈ ట్యాబ్లెట్ వేసుకున్న హాఫ్ అన్ అవర్ నుంచి 1 అవర్ తర్వాత ఈ సిమ్టమ్స్ వస్తాయి. వామిటింగ్ రావడం, హెడేక్గా ఉండడం మరియు నిద్ర. ఈ ట్యాబ్లెట్ వేసుకున్న లైట్గా మత్తుగా ఉండటం, లేదా డిఫరెంట్ టైప్స్ ఆఫ్ స్కిన్ ఇన్ఫెక్షన్స్, స్కిన్ ఇన్ఫెక్ట్ అవ్వడం, లేదా ఈ ట్యాబ్లెట్ వేసిన తర్వాత అలసట ఎక్కువ రావడం, డ్రైనెస్ ఆఫ్ మౌత్ ఆరిపోతుంది. ఇలాంటివన్నీ సైడ్ ఎఫెక్ట్స్ వచ్చినప్పుడు మీరు డాక్టర్ గారిని సంప్రదించవలసి ఉంటుంది. ఈ చెస్ట్ ఆన్ కోల్డ్ ట్యాబ్లెట్ ఎలా వాడాలంటే ఇది రోజు మార్నింగ్ కానీ నైట్ కానీ ఎప్పుడైనా వాడుకోవచ్చు. బట్ కంటిన్యూస్గా ఒకే సమయానికి మాత్రమే ఇది వాడాలంటే ముందు రోజు 8కి వాడుకుంటే తర్వాత రోజు కూడా 8కే వాడాలి. ఇది 12 ఇయర్స్ కంటే పెద్దవాళ్ళు ఎవరైనా వేసుకోవచ్చు. కానీ ప్రెగ్నెన్సీతో ఉన్నవాళ్ళు, పిల్లలకు పాలిచ్చేవాళ్ళు మరియు చిన్నపిల్లలు ఈ చెస్ట్ ఆన్ కోల్డ్ ట్యాబ్లెట్ వాడేటప్పుడు ఖచ్చితంగా డాక్టర్ గారి సంప్రదించవలసి ఉంటుంది, లేదా డాక్టర్ గారి సలహా మేరకు ఈ మెడిసిన్ వాడవచ్చు. చెస్ట్ ఆన్ కోల్డ్ ఎలా పనిచేస్తుందో చూసినట్లయితే మెయిన్గా ఫస్ట్ మనము ఈ కఫ్ కోల్డ్ ఎలా వస్తుందో తెలుసుకుందాం. ఈ కఫ్ లేదా దగ్గు లేదా జలుబు మనకి ఎలా వస్తుందంటే ఎప్పుడైతే మైక్రో ఆర్గానిజమ్స్ మన బాడీలోకి వెళ్తాయో అప్పుడు మాత్రమే మనకి దగ్గు లేదా జలుబు ఇలాంటివి, గొంతులో మంట, తలనొప్పి ఇలాంటివన్నీ వస్తుంటాయి. అవి వచ్చినప్పుడు మన బాడీలో హిస్టమైన్స్ అనేటివి కెమికల్ మెసెంజర్ రిలీజ్ అవుతుంది. తద్వారా ఈ రిలీజ్ అవడం వల్ల మనకి నోస్ నుంచి వాటర్ రావడం, కళ్ళలో నుంచి నీళ్లు కారడం, దగ్గు రావడం ఇలాంటివన్నీ జరుగుతాయి. సో ఈ చెస్ట్ ఆన్ కోల్డ్లో ఉన్న సిట్రజైన్ అనే కెమికల్ ఏం చేస్తుందంటే ఈ హిస్టమైన్స్ అనే కెమికల్ మెసెంజర్ని బ్లాక్ చేసి మనకి ఈ సిమ్టమ్స్ని, ముక్కులో నుంచి చీవుడు కారడం, వాటరీ ఐస్, ఈ సిమ్టమ్స్ నుంచి మనల్ని కాపాడుతుంది. నెక్స్ట్ దీంట్లో ఉన్న కెమికల్ వచ్చేసి పారాసిటమాల్. మనందరికీ తెలిసిందే పారాసిటమాల్ అనేది అనాల్జెసిక్ అంటే పెయిన్ నుంచి తగ్గిస్తుంది. మరియు ఇది ఒక యాంటీపైరెటిక్ అంటే ఫీవర్ నుంచి తగ్గిస్తుంది. ఇది ఎలా తగ్గిస్తుందంటే మన బ్రెయిన్లో కొన్ని కెమికల్ మెసెంజర్స్ అనేటివి రిలీజ్ అవుతుంటాయి. ఆ కెమికల్ మెసెంజర్స్ని వల్ల మనకి జ్వరము ఇలా నొప్పులు అనేటివి వస్తాయి. సో ఆ కెమికల్ మెసెంజర్స్ని బ్లాక్ చేసి మనకి జ్వరము మరియు బాడీ పెయిన్స్ నుంచి ఈ పారాసిటమాల్ అనేది హెల్ప్ అవుతుంది. నెక్స్ట్ దీంట్లో ఉన్న కెమికల్ వచ్చేసి ఫినైలెఫ్రిన్. ఈ ఫినైలెఫ్రిన్ ఏం చేస్తుందంటే మన బాడీలో డిఫరెంట్ బ్లడ్ వెజల్స్ ఉంటాయి. వాటిలో స్మాల్ బ్లడ్ వెజల్ ఈ జలుబు ఇలాంటివి వచ్చినప్పుడు అవి స్టిఫ్గా అయిపోతాయి. సో ఈ ఫినైలెఫ్రిన్ ఆ స్మాల్ బ్లడ్ వెజల్ని స్టిఫ్నెస్ని తగ్గించి మన నోస్కి బ్లడ్ సప్లై పెంచి మనకి కోల్డ్ నుంచి రిలీఫ్ ఇస్తుంది. ఈరోజు మీరు చెస్ట్ ఆన్ కోల్డ్ ట్యాబ్లెట్ యొక్క ఉపయోగాలు, దుష్ప్రభావాలు, ఎలా పనిచేస్తుంది, ఎవరెవరు వాడాలి ఇవన్నీ తెలుసుకున్నారు కదా. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, మెడిసిన్స్ తెలుగులో ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీకు ఏ డౌట్ ఉన్నా కమెంట్ బాక్స్లో కమెంట్ చేయండి. ఈ ట్యాబ్లెట్ గురించి కాకుండా ఏ ట్యాబ్లెట్ గురించైనా లైక్ ఎంఆర్పి ప్రైస్ గురించి కానీ, వాటి కెమికల్ కంపోజిషను, యూజెస్ అలాంటివి, లేదా మీకు ఏ డౌట్ ఉన్నా కమెంట్ చేయండి. దాని ట్యాబ్లెట్ గురించి కానీ రివ్యూ ఖచ్చితంగా చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బోలో భారత్ మాతాకి జై.